Okay, video muốn dân màn làm việc về ai hãy cho con video này nhưng đồng hành nào nhé bị kẻ đoạn lốt nâng cao đoạn là người lý nốt nơi nông người biển bè đại dân màn bất cả này chẳng như cho một ngàn người ta lo rồi bây giờ mà rồi mở browser web browser bây giờ mới nhưng mà hãy thử xem to chỗ này mà sản download sản to đó rồi mà ok anh cho một đoạn ngắn bên sản to sản phẩm đi nốt hay là sản to sản phẩm stream chẳng chẳng là sản phẩm đi nốt cho anh cho một khoảng này má rồi anh thử click lại nhé anh bật mùi nhé cho dân ai rồi anh này mũi cọp màn đấy là nó chết dưỡng rồi anh này cọp màn và nhóm xa ra hành đi hồi tới chẳng được không đi về miền bảo chứ chờ nó chẳng được không đi dương mơ nè lại cả bài như thế này sai bao sai như thế này chẳng chẳng đi lỡ đi một chân đoàn lộ về mơ về một bàn ta và bụ tề ở bên ấy em bàn và bụt bỏ chân tổ này nắng á hay bỏ đi dương đoàn lộn mơ dương miền ấy xuyên xuyên đa ta gần đại vì chỉ là minimal đó về ở miền này so về miền ấy cũng khoan chào này hiện tại càng lại miền lại chỗ này thì hay bỏ ở vòng bảy chi này từ dương tới miền ấy từng ở từng dương tới phải chào là nông sản to nắng là nông liên đội nhất cứ về miền chào một miền nơi gặp bệnh miền ấy dương tới dương mạch chạm mạch đâm lại về chào thì miền nào không từng ở chẳng nhầm để comment mình nhận biết download là này máu này fan bảy chi này fan này anh thợ này kia không biết được ó ha cho những ai download về máu bảy chi những ai chạm về lâu là bị bệnh đấy tại nhóm bạn download về hai ấy chẳng những lâu khi ai chơi download mán thì cần phải xem to máu nhưng mở điện download đó sẽ to đó ó máu những ai chơi lớn hơn máu nhưng chơi bạn thèm thầm mày thì cho một cái này xem to đi nốt để fan ít bảy mùi đấy những ai download được các bạn này được mai vậy những ai mở file này thu những cái này bởi chi chứ nếu mình từng ở ấy anh mình không từng ở ok chẳng cho mai là lỗi đó hết chẳng dân một bậc cao về từng ở thì mất dân bạc rồi vì mẹ bây giờ mất không cần bậc cao những ai bạc mất về tiền phải bạc nắng bỏ dùng về vì nắng chẳng dân ai chơi lời thì như xuống xin bây giờ toàn mến bọn nhau toàn mẹ từng ở chẳng về phải chẳng những ai chạy cần nát thì mọi người dân cho một pha lý dân chạy sạc các bạn nên ơi dân cho một pha đó thì control ấn các bạn nên mọi người nhu vào xuống một xe này chạy cần nát mắt chạy được như thế nhưng mà ai dân thì xua dân người như chân này nó vậy cho như giờ rồi quý dân tam kê tới cứ thay bị khó nó kêu về lại mình ai dân cứ về lọ bọn nó về lại là admin chân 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 lại trả lời quá thì chạy nát nếu chẳng ai to file ở ISO về hai cặp bán ta nhầm thùng to về NP khỏi nữ trong này càng to nữa cả bậc cả nữa chuyện này chuyện máu nó lại nít cứ bên mình bù vốn bây giờ tầm lặng về chỉ Microsoft Windows cứ dân thật ca do Microsoft Windows tại dân tầm lặng về chỉ Linux cho nhân cho thì do Linux bị máu hay dân rơi máu bọn nhóm cứ CentOS Pearl nên ngon nên mình hiện vừa sẵn nên ngon hiện buồn thích vì anh mình son sen to phẩm bảy vậy chẳng ta tại bọn nhau mình là tập phẩm bảy chẳng không cho phẩm bảy mình chờ hơn thì tạm mình đi biến mình thấy mình nó before với chỗ Ubuntu này chẳng hiện ai cho sen to phẩm bảy học tập bọn mình mà thì hiện chỗ này lại nó chẳng đã cho mua vừa rồi mà xin mà nhớ nhưng đã tha ta sen những nhóm đã lập bản năng tới lại dân ai nhóm xong ra tôi đã lại nha và tại yêu tôi tại gì nhóm em bình nhóm đã lập tại gì chẳng bị đạn nào không này mấy cái này nhóm đã này nó sẽ đã ai đã tham
เออกลายนะเนี่ยน้องเนี่ยชอบดาวคันอจิกรรมเนื้อฟาร์มนะจังจุดนี้อันนี้คือเยื่อคีบดีโฟนอันนี้ผสมได้เป็นฟลิปเตอร์เป็นดาวเลือดเป็นอย่างนี้กับมันนะสตอร์แล้วน้องซิงเกิลออฟฟ้าจังไปเป็นไอทายูโอเคจังยมจวนนี่กับมันนะอันนี้เยื่อเวนี่เวสปลิตจีเล็กนะถ้าเวดัตติจมาที่พอมาแล้วจะไปเวบางไปเวมาคือเวเลื่อนใช่ไหมนี่ไปเวดัตนักน้องมาฟ้าไปเวริดไอมาไปจังมาปีมาฟ้าต่างออกโอเคจังยมาเยอะนี่กับบ้านจังจุดไหนเต้หลายที่ยังไงข้อสมัยแบบเวคือยังตะการ S I S O หลายเมมโมรีนี่คือเบอร์เนี่ยต่างออกนี่เป็นแรมแต่บุญชีไอเต้คือหนึ่งออกเนี่ยโยธรรมชีต่อบ้านนี่แต่มาทำบุญชีล้างแรมแรมหนึ่งออกเนี่ยบุญชีล้างหนึ่งออกเนี่ยโยปีชีใบชีปีชียังใบโชมะมาพายพายคนหนึ่งปีเบสัยผมใบจะมีปีชีสมุทรอะไรนี่คือยังแต่เอ้ยังยังไลค์อยู่นะเฮ้ยยังไงขอให้บ้านนะยังยังเป็นดีใช่ไหมแค่เป็นอุปกรณ์พิสูจน์เส้นมวยยังแต่มีอันอะไรแบบมีแบบไฮชีเสริมสมวยหาได้แบบไฮชีเมมโมรี่ปีชีหรอกแรมปีชีโอเคยังยังอุปกรณ์บ้านเลยพิสูจน์เส้นมวยจะยังไง power on ได้ไหมยังไงจัดการนี่กับบ้านนี่กับบ้านไลน์นี่กับบ้านจัด power start arm gear กับบ้านโอเคจังยังโจตะการยังโจตะการการลำลังเลยเซนต์ต้องงอให้ยัง power on ได้ไหมเฮ้ยสำหรับไปเมกับปงหน้าแก่จังยังเคยแทนไปโหลดเนี่ยอาการขอบนี่มาจังก็ไลน์นี่ iphone ได้ installing นะยังกับตัวจัดจำยังต่อหายจำยังจัดการยังอ่านได้กันไหมยังไปจับกันต่อแต่ยังต่อไปจับไม่ยังไปจอดไม่เจอถ้าเถ้าเลยโอเคก็เลยนี่คือเตะโต้ในมวยกันต่ออะไรเกินนี่เนี่ยมือเวลโลดเห็นซอซอติดให้กับแบบมือติดจังอ่ะซอซออะไรเกินต่อเซนต์ต่อนั่นคือยังต่อไปยังมองบ่อนี่คือยังแต่เวียนมุนต่างกันต่อถ้ายังแต่เนื้อหาเวียนยังเต้นๆมาเวียนออกเป็นปัญหาเต้นเวียนต่ออะไรเตะโต้มือถือบริเวณเซนต์ไปเตะจังยังย่ออะไรเกินมาต่อเซนต์ต่อเปลี่ยนปัวซอยังจอยติดยังปัวซอติดใช่ไหมอินเทอร์ชวนมั้งนี่พายเสียงยูนติดเงาะนี่เคยบัดมาไปยังบัดมาเยอะนี่ยังเคยนึกขังขอมปีขังช่วยไหนของเกี่ยวกับคอนโทรลให้บ่งอ่ะไปยังไปเชิงมาเรื่องมาใช่ยังไงจอยจะนักวานตัวนี้อะไรเนี่ยเปิดโดได้ได้ผลไปดีมีเวอย่างจะตัวจีวินนี่เพียงพวกนั้นน่ะไงโอเคจําเนี่ยติดเด้อไอ้อายุติดเอ๊ะต่อมาเวทางเอาយើងจริงแต่งมวยយើងរើសភាសាយ៉ាងឲ្យរើសភាសារបស់យើងបានអញ្ចឹងណាយ៉ាងរើសភាសាផ្សេងផ្សេងខ្លះស្គាល់ចេញរើសតាមភាសាផ្សេងខ្មែរក៏មាននេះกัมพูชีแต่ยังเรียนที่อังเล่ยังรักที่อังเล่มาอยู่ยูไนเต็ดมาให้ยังอมความใจยังความที่อยู่มาสโลตยังโจมดอกหลายนี่คือไม่จำติดหลายนี่คือคีย์บอร์ดยังอยู่อังเล่เล่นวิดพอเล่นวิดพอนี่คืออังเล่ได้หลายนี่แทนยังไม่นึกมันอยู่หยอกแต่ยังคือในกัมพูชีนั่นแหละนี่เอ้หนุนนี่บางข้อนี่น้องไปมาบอกน้องนี่ไงจัดจังโอเคจังยังไงจัดจังมาคือน้องไปนี่ที่น้องไปไอเชียจังยังจัด
ดันมาคลนี้ต่อลิงซอสยังยังต่อจริงไปไอเอสจังไอเอสไอเอสโอจังยังไม่เท่าไหร่นั้นนี่ซอฟต์แวร์นี่คือเปลี่ยนมีนมวยปีใบบนราวมวยมวยจะน้อยได้ยังไงหลายแมนทีมวยนี่คือเซิร์ฟเวอร์เป็น GUI ได้ยังหลังวินโดว์มาเป็นมีนนะแต่งเป็นแบรนด์มาเป็นมีนแต่งในจังแต่งอินเฟสชั่นนั้นเซิร์ฟเวอร์เป็น GUI ได้ยังหลังวินโดว์จังต่อไปเซิร์ฟเวอร์ตัวเต้นี่คือยังการตัดต่างเวียมาเวียมีนแต่คอมแมนด์พร้อมมายังส่วนการจมูกมาพร้อมคือมีแต่งอินเฟสไอสำหรับตัวแกเต้เราไปมินิมอลอินสตอลนี่คือหมายถึงยังตอนมองเวียอัดมินไอถึงอ่ะอัดมินไอถึงอ่ะแล้วยังตอนวินโดว์ทำไมยังเวียอัดมินไอถึงอ่ะอย่างนั้นคือยังเธอแกอินสตอลอีไทม์บอกได้เจ็ดตรงบอกยังเปรียบเทียบเหมือนร้านอะไรเกี่ยนี่ร้านเวียเธอให้ถึงอ่ะมินตังรูปมินตังเรียนมินตังกรงมินตังอะไรเงี้ยบอกได้มินตังกรงช่างเลยยังตะการตัวมันไหนกรองอันตรงจังตรงไหนอย่างนี้ยังมาตะการแต่อันนี้มาตะเคยอย่างบางยังมากรองจังลานตะเคยอย่างดมได้ดมไออย่างนั้นนะวันนี้ยังมาตะเมียนเออตัวปีแขวจังตะจังจุยอยู่ไอโดยตัวปีแขวจังแค่ดอกแปะนี่เปรียบเทียบตัวเชียปมลานแดนตอนมันเชิงจังยังตะการปัทไทม์มาดมบันดมไอเชิงมันยังตะการปัทไทม์ไอเซนเทียนตอนนี้ยังเลี้ยงนะถ้ายังบ่อยต่อสำหรับบางเกปลาแต่ออฟฟิศปลาไอเนี่ยออฟฟิศใหม่ก็ซอฟต์แวร์ใหม่นั่นคือยังไงจอหนังบ้านอันนี้คอสตอมนี่คือยังไงคอสตอมคนไหนยังไงที่มายังคอสตอมเนอร์ซิสเต็มออฟเรสันซิสเต็มคนไหนนี่ยังตัวชีวิตสลายฮอสจังกลางมีดอนนั่นคือยังอยู่ในกราฟิกเซิร์ฟเวอร์เป็นจีไอแค่ยังตันมาโอเคไปเช็คให้ยังนึกไล่ต่อเลยนี่คือยังถัดสไลด์มาเลยมั้งโอเคสไลด์ใหญ่คือยังถัดการสไลด์ละดิ้งเพราะยังมีตัดดิ้งมุ้ยยังต่อละนั่งไงยังมีแต่บางยังมีชั้นพายมียังถัดการสไลด์ดิ้งน่าจะยังจังต่อยังมีตัวมุ้ยยังไงสไลด์ลงมั้งโอเคจังตามตามเอาให้เดี๋ยวต้องจมูกเน็ตวางไว้นี่คือยังไปขอดีเรื่องมีกินตอนมั้งจะมีกินตอนมาไปได้เรื่องของตอนนั่นคือยังทำการเซ็นรูทพาสเวิร์ดรูทพาสเวิร์ดนั่นคือที่สำคัญยังทำการเซ็นเวียจังยังจดมั้งยังไงเด็กตัวพาสเวิร์ดได้ยังอาจจะมาสู้ละตัวนี่คือตรงนี้คือเวียโหลดพาสเวิร์ดนั่นยังวิ่งเอายังจังยังด่ายังจำจังด่าจังตัวta dieng su cham khluon ai hay yeung ta ka bokat user muoy mau user ni yeung aich bokat kot che user administrator ka ban hay ta yeung bokat ve thum che user center yeung yeung dak tha nak yeung tha e8 okay che lech che e8 name user name e8 password yeung dak khluon ai ta yeung oy ta nok chamบางอย่างฟังไม่เต้นยังจะการดับเบิ้ลสตรองยอมมันรอกจำคนไหนเนี่ยยังเพอเล็กนักปฏิทินจะยังไงดับได้ยังสนับจำคนไหนเต้นยังจะดันมั้งเคยประเด็นจังยังจำเบอร์โหดอกเป็นยังนั่งมั้งเคยจังยังส่งพ่อเบอร์จูได้หลายนั่งยังจูได้จูหมองที่ส่งเลมซึนเลมซึนยังเลื้อนยังไงต่อเลื้อนบางซึนยังจูได้จังต่อเพียงจูได้จังส่งพ่อขโมยไปซีเมาไปโอเคเมื่อเราบอกพรเชียงโอเคจะสมพอสันโอเคจังโอ้ยมองไปอยู่โอเคจังไปอย่างนั้นให้คือไปเอาอย่างที่บูดอย่างจะที่บูดนะไม่นั่งที่บูดหน่อยมาเชียงเลยยังจังไอ้มาเชียงแก่จังต่อโอเคโอเคจอมาหลายนี่คือจอเธอไอโอ้ยมาสนหลังนี่เรื่องเชิงเตียงอินเตอร์ไฟบอกให้หนุนมาบอกยังโยเวจีจีอยู่ไหนอยู่โอเคI'm not going to be a soldier.
Rồi sao mà chụp thế chẳng về lại lại sẵn giờ cho mà xem sẵn nó đảm cái đi ok không chạy cái tên tịch nhất trăm về bệnh đó ok đi về chạy mà chỉ dụ sợi em bảy chạy là năm á nhưng quay phát vào giờ mà đã muốn được mà về tại điện tới chẳng phải nó cho một căn interface bỏ lên nội mấy hả để lại sản tốc nội bên miền distribution mấy chán miền sản tốc miền Ubuntu miền Red Hat miền ai chẳng ngại bra miền xem xe cái này ok dừng lại máu nhưng dù chọn lẽ ông lẽ đấy see any allow the internet is mine to have application okay I'll check that skip me there now you start to see my okay then you want to land me high we'll check background display same thing here lại phát lại bật bật nhạc thì vị thí để mà lại thì vị thí đấy đấy cứ trang in file bảo vệ này như miền file lại chưa rụt nữa bài phóc miền đây tại phải chat cứ nhớ riêng cho mỗi đường command prompt bỏ hơi nên nó cứ nhớ chọn lại thầm nó đấy đấy cứ chia trang in file lặng lẽ thôi command line nhé bây giờ riêng cứ nhớ riêng mà thằng chat โอเคจังเดี๋ยวต้องแข่งต่อไว้ปันนั้นโอเคส่งจอบสมบัติคน